คนฮักก็มี คนซังก็หลาย ก็ซ่างหัวมันเนาะค่ะพี่น้อง หาใช้ชีวิตของเฮาให้มันมีความสุขค่ะพี่น้อง อย่าเอาชีวิตของเฮาไปจมปลักกับสิ่งที่มันไร้สาระเนาะค่ะพี่น้อง ใช้ชีวิตเจ้าของให้มันมีความสุข มักซื้อเลขก็ซื้อเลขเนาะค่ะพี่น้อง มักเที่ยวก็ไปหาเลาะเที่ยวเนาะค่ะพี่น้อง ชีวิตหนึ่งใช้ให้คุ้มค่ะพี่น้อง ถ้าเฮามัวแต่สนใจคำเว้าเน่าๆ ของป้าข้างบ้าน เฮาก็สิใช้ชีวิตของเฮาบ่มีความสุขเนาะค่ะพี่น้อง โนสน โนแคร์ค่ะ บ่ต้องสนใจอิหยังทั้งนั้นค่ะ ถ้าในสิ่งที่เฮาปฏิบัติ หรือว่าสิ่งที่เฮากระทำมันถูกต้อง แล้วก็บ่ไปบังเบียด หรือบ่ไปเบียดบังผู้ใดเนาะค่ะพี่น้อง เป็นกำลังใจให้เบิดสู่ผู้สู่คนค่ะ ที่กำลังท้อแท้เนาะค่ะ อยากใช้ชีวิตเจ้าของให้มีความสุข อย่าเอาปัญหาของคนอื่นมาเป็นภาระ มาแบกให้มันหนักเจ้าของเนาะค่ะพี่น้อง แค่นั้นล่ะพี่น้อง ชีวิตเฮาก็จะแฮปปี้ แล้วก็มีความสุขเนาะค่ะพี่น้อง ข้อยอยากไปไสข้อยก็ไปเนาะค่ะ คุมื้อนี้ เลิกให้หวยเด้อค่ะพี่น้อง บ่ต้องทักมาถาม ข้อยให้เลขบ่แม่นคือคนอื่นเนาะค่ะ รวยปุดรวยปุดคุมื้อนี้พี่น้อง